আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ বিদেশর ভাই বইনাইন অকল, বিভিন্ন তো ব্যবসা মানষে করেন, বিভিন্ন জাতর দোকান, মানষে ব্যবসা বাণিজ্য লইয়া বইন। আজকে আমরা একটু ব্যতিক্রমী এখন মানষর লগে আপনার লগে মিলাইমু যে তাইন খুব একটা ব্যতিক্রমী ব্যবসা লইয়া বইছে। আপনার নামটা কিতা? মধু মিয়া। মধু মিয়া। চাচা, আপনি কতদিন ধরে এই ব্যবসা করতেন? মনে হয় 12-13 বছর হইল। 12-13 বছর ধরে। আরো তো বিভিন্ন জাতের ব্যবসা আছে, যে আপনি এগুলা করেন না কেন? এগুলা করি না, এগুলা আমার মনে করা করি আমি সন্তান বাড়ি করতে যাবো। মানে আপনার কাছে সহজ লাগে এই ব্যবসাটা? সহজ, ভালো লাগে বা সহজ লাগে। জি, কেন কিতা কিতা জিনিস আপনি মনে করো সব জাতর জিনিস আছে। কিতা কিতা জাতর? মনে করো আপনার সিম আছে, লাউ আছে, এরপরে আপনার মূলা আছে, মানে সবজির বীজ আছে আপনার। সবজির, এটা কি জাত? এটা শসা আপনার। শসা। এটা কত দিনে উঠে শসা? এটা 40-45 দিনে ধরে। ও, আর এটা? ওটা আপনার মনে করুন 48 দিনে। 40 দিনে। জি, জি। তো চাচা, আপনার যে কাস্টমার, এগুলা যেটা ক্ষেত করে, বেশিরভাগ তো দেখা যায় যে মহিলা অকলে যায়। মহিলা পুরুষে সবাই নেয়, আর বীজ বালা বেচিলে কাস্টমার আয়। কাস্টমার। হ্যাঁ। বীজ বালা অইলে এমনেও কাস্টমার আয়। কাস্টমার আইব। আপনি এই যে ব্যবসার যে পয়সা কতদিন হইছে বয়স আপনার? 10-12 বছর হইছে। 10-12 বছর ধরে। হ্যাঁ। তো মোটামুটি আপনার কাস্টমার যারা নেন আপনার এরা সব সময় নেয় আমার। সব সময়? সব সময় নেয়। আর আমি মানুষরে এই যে বালা জিনিস দিলে মানুষ আইব। জি, জি। ও, ফটো কিতা আপনার? এটা আপনার তুকমা। তুকমা। আর এটা হইল কি আপনার ভুসি। ভুসি। স্কুলের ভুসি। জি, জি, জি। এটা হইল খালি জিরা। খালি জিরা। খালি জিরা। আর এটা বড়ইও নাকি তো? আর এটা হইল বড়ই আপনার। ভাই, বড়ইও বিক্রি। তো এটা কেজি হিসাবে, কেজি কত হইছে? কেজি 120 টাকা, 100 টাকা, 10 টাকা, ওগুলা বেশি। জি, জি, জি। আরো দেখা যায়, ও, লালটা এটা। ওটা? ও যে ওটা, ওটা। ওটা গাজর আপনার। তো ডেইলি চাচা আপনার কেমন বেচা কিনা হয়? মোটামুটি হয় আপনার 400-500, 500-700, 1000-1200। জি। এমন হয়। তো আপনার কিতা ও যে ব্যবসা করিয়া মোটামুটি আপনার চলে যায়? মোটামুটি আল্লাহ আমারে কোনো রকম চালাই দেয়। মানে, একদিন কম হইলে আরেকদিন বেশি লাগে। জি। তো চাচা, আপনার ফ্যামিলির মানুষ কতজন আছে? আছে না, মানুষ এমনি তো আছে, বাবা, ছবিটা কয়েকদিন আগে হয়ে গেছে। জি। বিগত আমরা আছি, দুই তিনজন আছি আর কি। জি, জি, জি। আর ভাই, তো অন্য ব্যবসা বাণিজ্য, ও, কাঠর মাল বানাই, তারা বেচে। জি, জি। জি, জি। তো চাচা, মোটামুটি আপনার যে ব্যবসা বাণিজ্য লইয়া, আলহামদুলিল্লাহ, খুশি আছেন? একবারে আমি তো আল্লাহর উপরে বাবারে আমার মা। জি। আল্লাহ মিলাই দিলে হলে খাই। জি। হলে নেই না আমার কাছে। জি, জি, চাচার দোকানটা পড়ছে পশ্চিম বাজার, না? পশ্চিম বাজার। মাছ বাজারও সাইডে, হ্যাঁ, মাছ বাজার সাইডে। পুরাতন বড় মসজিদর, বড় মসজিদর সাইডে আপনার। জি, জি। পশ্চিম সাইডে। পশ্চিম সাইডে। জি, তে চাচারে অনেক অনেক ধন্যবাদ, চাচায় আমরারে অনেক সময় দিছইন, ধন্যবাদ। আর চাচা, আপনারা যারা বিচি কিনতা চাইন, বিশেষ করে বিচি যেগুলা সব তাদের আছে বিচি, আপনারা জি, জি। চাচার দোকান হইলে কি বড় মসজিদর সাইডে? বালা, বালা, আমি সব জিনিস তৈয়ার করি। জি, জি। আনি আমরা। আচ্ছা, চাচা, রইলে ফুটি যায় তো, না নি? হ্যাঁ, ফুটে আপনার। ফুটে। বা ওই যে লাউটাও আমি তা নরমাল আনি না, বালা আনি। জি। মানুষে নিয়ে আবার নিবে। জি। ধরবো বেশি। তো 12 মাসই কিতা আছে যে 12 মাস ফলে? সব জিনিসই 12 মাস হয়, মনে করো কোনো কোনো একটা দুইটা জিনিস মনে করো শীতলে। আর নাইলে লাউটাও দুইটা 12 মাস হয়। 12 মাস হয়। 12 মাস হয়। আর ওই যে মূলা, সিম, এগুলো হইল কি আমরা লিমিটেড, মানে একটা আছে, তবুও মানুষের ফলাই দেয়। আপনার 12 মাস ধরে এরকম কিতা কিতা আছে আপনার? হ্যাঁ, 12 মাস। 12 মাস ফলে করে? সিমও আছে, সিমও বাবু দেখা আছে, 12 মাস, এটা 12 মাস ঠিক ধরবো। ঠিক ধরবো, 12 মাস। আর লাউ 12 মাসের। ওটা হইলে 12 মাসের যেটা, 12 মাস ধরে ওটা, ও ফলটা। 12 মাসে ওটা 12 মাস ধরবো। ওটা, লাউ ওটাও 12 মাস ধরে। 12 মাস ধরবো। আর আছে নি ওই যে আমরা মরিচ, মরিচ, নাগা নাগা মরিচ যেটা বলতেছে, ওটা আছে। নাগা মরিচ চাচা বীজ ফুটে না। বীজ ফুটে না। না, এটা গাছ নাগা মরিচ লাগে। সবচেয়ে শ্রেষ্ঠ হইলো বাজার থেকে যদি পাকনা মরিচ কিনিয়া নেই গিয়া, জি। সবচেয়ে ভালো। চাচার লগে দেখলাম, চাচা অনেক সুখী আছইন, আলহামদুলিল্লাহ, শান্তিতেও আছইন। তাইন খুব এবার ব্যবসা বাণিজ্য লইয়া তাইন আলহামদুলিল্লাহ, তাইন জানাইছইন, বহুত, তাইন শান্তিতে আছইন। আর অবশ্যই এখন চাচার বয়স অনেক কত চলে রে? মাশাআল্লাহ। বয়স, যে বয়স্ক মানুষ, বুড়ো থাকার কথা, যে, মাশাআল্লাহ, তাইন রুজি রোজগার করিয়া খাইরা, কর্ম করিয়া খাইরা। তো তখন চাচার লগে মিলিয়া আমরা খুব ভালা লাগছে। আর আপনারা ভিডিওটা শেয়ার করবা বেশি বেশি করিয়া। আর অবশ্যই যদি আপনারা বিচি বা বিভিন্ন জায়গায় কিনতে চান, চাচার দোকান আছে, দোকান পাই। ধন্যবাদ।